ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชน ท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุ ฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาสและท่านผู้อำนวยการสถานี ผู้อำนวยการสถานีและท่านเจ้าอาวาสสถานีวิทยุ เพื่อการศึกษาพุทธศาสนาดังกล่าว ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ทุกๆ เมื่อค่ำยามแลง วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร แต่ละวันแต่ละวันก็นำธรรมคำสอนส่วนนี้ ก็มอบเป๋นปฏิภรณ์กับบรรดาญาติโยมสาธุชนทุกคนทุกท่าน ฟังแล้วนำไปเป๋นข้อพินิจพิจารณา หื้อเกิดประโยชน์ในก๋านเดินทางชีวิต โดยใจ๊หลักธรรมเดินทางชีวิตหื้อถูกต้องถ่องแท้เป๋นลำดับไป วันนี้ก็หลายท้องตี้เนาะ ฝนตกตั้งแต่เมื่อค่ำยามคืนมา ตี้วัดจ๊างก๊ำนี่ก็เหมือนกั๋น ตกตั้งแต่ 4 ทุ่มตะคืนเป๋นต้นมาก็ ถือว่าฟ้าฝนหนักเอาพอสมควรเหมือนกั๋นเนาะ บางท้องตี้ก็หันมีน้ำเนาะ น้ำท่วม น้ำเจิ่งขังเจิ่งนอง เพราะฉะนั้นก็พึงระมัดระวังงูเงี้ยวเขี้ยวขอเนาะ จะเข็บแมงป่อง เพราะฉะนั้นทั้งเจียงใหม่ทั้งละปูนน่ะนะ ถ้าฝนตกลงมามันตึงมีสิงสารสัตว์ เซาะหากิ๋นกบกิ๋นเขียด สัตว์ใหญ่ก็กิ๋นสัตว์น้อย ว่าไปต๋ามวัฏจักรของมันเนาะ เพราะฉะนั้นเมื่อเฮาต้องพึงป้องกั๋นดีกว่าฮักษา จะไปหื้อสิ่งต่างๆ เหล่านี้มันมาก่อหื้อเกิดความเสียหายแก่จ๋ำนวนคนจ๋ำนวนนัก เพราะฉะนั้นเมื่อพร้อมกั๋นแล้วก็จะได้นำปาญาติโยมกราบพระไหว้พระ วันนี้เป๋นวันโกนเนาะ วันพูกนี้ก็เป๋นวันศีล ก็ค่ำแลงวันนี้ก็จะได้นำปาญาติโยมฟังเตสน์ฟังธรรมเนาะ วันพูกนี้ก็ วันคืนมะแลงวันนี้ก็จะน้อมนำเอาพระธรรมเตสนาเรื่องกำพร้างัวตองผูกตี้ 11 วันพูกเมื่อคืนก็จะเอาผูก 12 เนาะ มาเตสน์มาเตสนาหื้อญาติโยมฟังกั๋น ค่ำแลงวันนี้พร้อมกั๋นแล้วก็จะได้นำปาญาติโยมกราบพระไหว้พระต๋ามลำดับเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณป้อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏหากเน่อ โย สันนิสินโน วะระโพธิมูเล มารังสะเสนัง มะหันติง วิจโย สัมโพธิมัคคัญจิง วะ อะนันตัญญาโน โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อริยปัตโต ชนานัง โมกขปเวสายะ อุจุกมะโก อะยัง สันติกโร ทุตโส นโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ ธัมมัง สังฆัง นะมามิ พุทธัง กุณัสสะกะรันตัง นะมามิ ธัมมัง มุนิราชเตสิตัง นะมามิ สังฆัง มุนิราชสาวกัง นะมามิ กัมมัฏฐานัง นิพพานาทิกะมุปปะยัง นะมามิ กัมมัฏฐานะทายกาจริยัง นิพพานะมัคคุเตสกัง อัจจโยโน ภันเต อัจจกมายะถาพลัง ยะถามูลหัง ยะถากุสลัง เยมะยัง พุทธา ธัมมา สังฆา กัมมัฏฐานะทายกาจริยา สังฆเตสุ ปัญจรัตเนสุ อตีเตวา ปัจจุปปันเนวา อาวิวายาทิวา ระโหวา กาเยนะวา วาจายะวา มะนะสา วา ปะมาทังวา อะกาละวังวา อะกาสิมาทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิฆะนันตุ คะมันตุ อายะติง สังวะระยามะ อายะติง สังวะริสสามะ นะ ปุเนวัง ปะฏิกะริสสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภาปูจา ระเหปูจา ยะโต พุทเท ยะทิวา สาวะเก ปะปัญจะสะมะติกันเต ติเน โสกะปะริเทเวเต ตาทิเส ปูจา ยะโต นิพพุเต อะคุโต ภะเยนะ สักกะปุญญะสังฆาตุง อิเม ธรรมาภิเกนะจิ อิมินา อัคคิทูปะปุพพาราชา ปูจากะระวะ กะเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพะ มหาเสยยวานุปัชชะโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อะปะเยนะ ขะมา มหาเส นิพพานะปัจจโย โหนตุ โน นิจจัง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกัมมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะ พะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะรายโย วินัสสันตุ โน อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโห ตุ สุปิณัง อะคันตัง พุทธา ธัมมา สังฆานุภาเวนะ วินาสะเมนตุ เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะตะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา เสวิตายะ ภาวิตายะ บาหุลีกตายะ ยานิกตายะ วัตถุกตายะ อนุฏฐิตายะ ปะริจฉิตายะ สุสมารัตถายะ อิเม เอกาทัสสานิสังสา ปะฏิกังขะติ อิทัมมะโวจะ ภะคะวา อะตะมะนะ เต ภิกขู ภะคะวะโต ภาสิตัง อะภินันทุนติ อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อะพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหะรามิ ทัสสะ สุทิฏฐา สัพเพ สัตตา อะเวรา โหนตุ อะพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้แผ่ไปให้ไพศาล ถึงพ่อแม่และครูบาอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยร่วมกิจการงานเพื่อพระพุทธศาสนาทั้งหลาย จงมีส่วนได้ในบุญกุศลผลของข้าพเจ้า ทั้งเจ้ากรรมนายเวรเทพเทวัน ขอให้ท่านได้กุศลผลนี้เทอญ เอาละ ญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย ก่ำลังเปิดวิทยุฮับฟังรายการเสียงธรรมก่อนหลับต๋า ทุกเมื่อค่ำยามแลง ของวันเสาร์ วันติ๊ด วันจันทร์ วันคาร วันพุธ วันพฤหัส เดิมนั้นออกตางคลื่น 96 ตวย บ่าเดี่ยวนี้ก็เหลือแต่ 104 เพราะ 104 แล้ว 96 นั้น ท่านอาจ๋ารย์เก๊าลานกับหนานหลวง เปิ้นก็ขอรายการคืน ก็มอบถวายหื้อเปิ้นฟังกั๋นไป ค่ำแลงวันนี้เป๋นวันโกนเนาะ จะได้น้อมนำเอาพระธรรมเตสนาเรื่องกำพร้างัวตองผูกตี้ 11 วันพูกนี้ก็จะเป๋นผูกตี้ 12 เนาะ ค่ำแลงนี้ก็ตั้งอกตั้งใจ๋ฟังเนาะ ผูกตี้ 11 เหตุก๋ารณ์จะเป๋นจาใดก็ฟังกั๋นไปเรื่อยๆ ตั้งอกตั้งใจ๋ฟัง กั๋นจะปู๋จากั๋นเตสน์ก็อนุโมทนาตวยกั๋นได้ ก่อนอื่นก็ขออนุโมทนากับโยมอุปาสิกาเนาะ โยมแม่บ้านเจ็ดยอด เปิ้นทำบุญอุทิศตานขันข้าวไปหาป้อกองคำ แม่ยงเนาะ ชัยชาญ นึ่งขัน ตานไปหา น.ส. สุภา ชัยชาญ บ้านเจ็ดยอด เมืองเจียงใหม่ ร่วมทำบุญมาสองขัน ก็ขออนุโมทนาเนาะ จ๋ำนวน 100 บาทเนาะ อนุโมทนาต๋ามนี้ และโยมแม่ป้อวิรัตน์ แม่สายพิณ คำทิพย์ ตานไปหาป้อปู่ย่าตายาย ปี้น้องทุกคน แม่หลวงคำ อนุวงศ์ นึ่งขัน ตานไปหายังป้อแม่ปี้น้อง ป้อวัน บุญเป็ง โพธิเนาะ ป้อวัน แม่บุญเป็ง โพธิ สองขัน 50 บาท ตานไปหายังปู่ย่าตายายเจ้ากรรมนายเวร อันนี้ก็ได้ฮับไว้เป๋นตี้เรียบร้อย วันพูกนี้ก็เป๋นวันสุดท้ายเนาะ แห่งก๋านทำบุญบุพเปตพลี โดยเฉพาะตานหาผีต๋ายเก่าเน่าเมินเนาะ ญาติโยมมีปี้มีน้อง มีป้อมีแม่ ทำบุญแล้วหรือยังเนาะ เพราะฉะนั้น หรือยังบ่ได้ทำเตื้อ ก็พยายามทำเหียเนาะ วันตี้ 12 วันพูกนี้ก็หมดเขตก๋านทำบุญหาบุรพชนเนาะ เพราะฉะนั้นญาติโยมก็กิ๋นตานกั๋นได้ วันนี้ก็ขออนุโมทนากับญาติโยมหลายคนเนาะ ตี้เปิ้นได้ถวายปัจจัยมา มะแลงนี่ก็ไปฮับเอา โยมแม่ภาวินี อัศวรุ่งบำรุง บ้านบ่อแฮ้วแลน ทำบุญไปหานายนพรุต อัศวรุ่งบำรุง 700 บาท เจ็ดขันตวยเนาะ ถัดนั้นมาก็หมายมีโยมแม่ ครอบครัวแม่อุ๊ยฟองแก้ว รัตติยะ อยู่บ้านดอนใจ ป่าแดด อำเภอเมืองเจียงใหม่ ทำบุญร่วมกฐินกองเพชร นึ่งกอง 500 บาท อุทิศไปหายังป้ออุ๊ยน้อย แสนจอมคำ แม่บุญยวงจอมคำ อนุโมทนาเนาะ แม่ฟองแก้ว ขัตติยะ ร่วมทำบุญไว้ภายภาคหน้า 50 บาท แม่ฟองแก้วอุทิศไปไว้ภายภาคหน้า อันนี้เปิ้นเจ้าภาพเอาไปปักต้นเนาะ จ๋ำนวนแปดต้น เก้าต้น แม่แก้วดี มหาเทพ บ้านไร่ ต้าวังปะ วังต๋าน อำเภอสารภี ทำบุญสลากนึ่งต้นเนาะ อันนี้ 300 บาท อาตมาก็เอาเฉลี่ยไปใส่กัณฑ์แล้วเนาะ แปดกัณฑ์ ต๋ามแต่เจ้าทำได้เนาะ แม่ศรีวรรณ สายเมืองอินทร์ สายวงอินทร์เนาะ บ้านโป่ง ตำบลต้าวังต๋าน อุทิศไปหา ไว้ภายภาคหน้า หรือเจ้ากรรมนายเวร 100 บาท แม่นายบุญเนตร นางเพ็ญศรี ชัยเจริญวงศ์ บ้านสันปะเตาะ สันปะต๋าน สันปะก๋าวเนาะ อำเภอสารภี ทำบุญกองสลาก นี่จ๋ำนวนแปดต้นเนาะ แปดต้น เก้าต้นก็ สองแปด 16 มาร่วมทำบุญแหม 100 บาท ป้อสุพัฒน์ แม่จันทิพย์ แสงทอง ต้าวังต๋าน ร่วมทำบุญมา 100 บาท แม่ทองอินทร์ สารกิจ บ้านบุญส่งเนาะ หมู่ 4 ตำบลต้าวังปะต๋าน อำเภอสารภี ร่วมทำบุญกองสลาก 100 บาท แม่กิมลัน ดวงสว่าง ร่วมทำบุญกับกองต้นเงินต้นทองตี้จะถวายพระเจ้าพระสงฆ์วันพรุ่งนี้ 300 บาท แม่บุญ แม่ยวงคำ คำกุณะนะ นี่ร่วมทำบุญมาบ้านดอนใจ แม่ปทุม ปะระอุด บ้านป่าก้วย ต้าวังต๋าน แม่ฟองจันทร์ ปัญญาตุ้ย บ้านโป่ง ต้าวังต๋าน ร่วมทำบุญข้าวกล่อง 100 บาท อนุโมทนาตวยเน่อ กับสลากแหม 50 บาท อาจ๋ารย์ศิวดี บุญทิพันธ์ พุทธิพันธ์ ตานไปหาป้ออาจ๋ารย์บุญมา แม่หน่อ พุทธิพันธ์ นายจอง นางปานี เนตรอินทร์ นายสุรศักดิ์ นางสาวปทุมวรรณ พุทธิพันธ์ นางสิริพร บุญเรือง เตบุตรเตวดา เจ้ากรรมนายเวร เจ้าเก๋ณฑ์จะต๋า อันนี้ 500 บาท อนุโมทนาเน่อ และอาจ๋ารย์ศิวดีเนี่ย พุทธิพันธ์เนี่ย เปิ้นจะร่วมกับปี้กับน้อง จัดศรัทธาสาธุชน ศรัทธานาบุญตังหลาย จะไปถวาย จะไถ่จีวิตโคงัวเนาะ นึ่งกู้ ในวันศุกร์ตี้ 4 พฤศจิกา ตี้วัด ตี้โรงฆ่าสัตว์เนาะ อาตมาภาพก็จะเป๋นผู้ไปฮับ และจะไปมอบหื้อโยมต่อไป ขอญาติโยมก็สามารถร่วมทำบุญกับอาจ๋ารย์ศิวดี พุทธินันท์ตวยเน่อ อาตมาภาพก็จะไปฮับมาในวันศุกร์ตี้ 4 เนาะ 10 โมงก็ปะกั๋นตี้วัดหัวฝาย จ๊างกาญเนาะ อันนี้ก็จะไปร่วมฮับเอามา แล้วจะมอบหื้อคนอื่นต่อ คือเป๋นตั๋วเชื่อมเนาะ บางคนเปิ้นใค่ได้ จะเอางัววัยรุ่นน่ะ เปิ้นจะเอาไปมอบ แล้วไปใจ๊ก๋านใจ๊งาน ในก๋านเลี้ยงดูปู่เสือเนาะ ญาติโยมจะทำบุญตวยก็ตี้ธนาคารไทยพาณิชย์เนาะ ธนาคารไทยพาณิชย์ หมายเลขก็ 401 506 8615 401 506 8615 นี่ทำบุญไถ่จีวิตวัวเนาะ ไถ่จีวิตโคหรืองัวนั่นน่ะ ร่วมทำบุญเชาะ แล้วก็อาทิตย์ วันเสาร์ตี้ 5 พฤศจิกา จะไปตานพระไตรปิฎกตี้อำเภอป๊าวเนาะ วัดตี้นึ่ง และก็อำเภอฝาง เลยวัดพระธาตุ เลยวัดพระบาทอุดมไปหน้อยนึ่งเนาะ อันนี้ก็ถือว่าเมืองฝางกับเมืองป๊าวเนาะ ก็จะไปวันตี้ 5 พฤศจิกาเนาะ ทำบุญได้ตึงกองเรือนร่วมรำไถ่จีวิตวัว หรือจีวิตโคเนาะ ตี้วัดจะ ตี้เปิ้นจะเอาไปถวาย เอาไปไถ่มาจากโรงฆ่าสัตว์สดๆ หื้อญาติโยมได้ร่วมบุญกั๋นเนาะ ทำบุญตี้อาจ๋ารย์ศิวดี พุทธินันท์เนาะ ถ้าฟังเรื่องใผฮู้จักเปิ้นก็ไปทำบุญได้ ขอหื้อทำบุญกั๋นหลายๆ บ่ต้องนักก็ได้ ขอหื้อทุกคนก็จะดี หื้อมันกระจาย อย่าให้มันกระจุกเนาะ อันนี้ก็บอกเอิ้นเจริญพรเนาะ บุญกุศลเฮาทำก็เฮาได้ วันพูกนี้ตี้วัดจ๊างกำก็จะทำบุญเนาะ ทำบุญอันวันนี้โยมคณะโยมคุณแม่ปิยดา ปิยธิดาเนาะ พร้อมด้วยปี้ๆ น้องๆ เปิ้นก็ถวายของในตะกร้ามาหื้อ คงจะจ๋ำนวนหลายพันเหมือนกั๋นเนาะ เอามาใส่น้ำยาปรับผ้านุ่ม น้ำยาซักผ้า สบู่ ยาสีฟัน ผ้าเช็ดตั๋ว สมุด ปากก๋าเนาะ จิปาถะเนาะ ก็มูลค่าก็หลายพันเหมือนกั๋นเนาะ จะได้เอาใส่เรียบร้อยละ แต่งตกแต่งดาละ ปักต้นไว้หื้อละ เดี๋ยวนี้ได้ต้นละ 900 เนาะ คงจะขึ้น 900 ละ เพราะว่าแดงฮะ แดงห้ามลอ หม่นยังบ่มีเตื้อ ม่วงก็ยังบ่มาเตื้อนะ รอหม่นกับม่วงมาก็คงจะบริบูรณ์สำเร็จไปต๋ามนั้น พระเจ้าพระสงฆ์ก็จะมาฮับต๋ามนั้นน่ะ เพราะฉะนั้นได้เต้ากั๋นบ่เต้ากั๋นก็แล้วแต่ อันนี้ถวายพระถวายเณร จะได้มีก๋ำลังใจ๋ ก๋ำลังใจ๋เนาะ ต่อสู้ปัญหาไปตางหน้า วันพูกนี้ก็จะน้อมถวาย เป๋นวันเดือน 12 ดับ ปี๋หน้าก็เช่นเดียวกั๋น วันเนี้ยก็จะถือตานวันเนี้ย ถือว่าเปิ้นฮ้องว่าถวายสังเค็ด หรือสังฆทานต้นเนาะ ต้นสังฆทาน จัดตกแต่งดามา ปี๋หน้าใผก็ ปี๋หน้านี้ในต๋ำบล เจ้าอาวาสในต๋ำบลมะกอกเนี่ย มีเถิงวัด มีอยู่ 10 วัด เก้าหมู่บ้านเนาะ 10 วัด เก้าหมู่บ้านเนี่ย อันนี้ก็จะได้มาฮับต้นสลากจกโดยพร้อมๆ กั๋น อันนี้ก็แจ้งหื้อทราบเดือน 12 ดับปู้นเน่อ ปี๋หน้าก็ว่ากั๋นใหม่ วันนี้ก็จะได้เตสนาธรรมเรื่องกำพร้างัวตองผูกตี้ 11 หื้อญาติโยมฟังกั๋นเน่อ ฟังแล้ว เออ เกิดปสาทะศรัทธา คนชาวพุทธเฮาน่ะมีศรัทธาเป๋นตี้ตั้ง ศรัทธาคือความเจื้อ เจื้อมั่นว่าทำดีได้ดี ทำชั่วได้ชั่ว ศรัทธาก็ต้องประกอบด้วยปัญญา ฮู้แจ้งแทงตลอด ก๋านทำบุญเนี่ย เหมือนกับเฮาทำเฮาก็ได้ เหมือนเก่า เหมือนก๋านอิ่ม หิวน้ำ กระหายน้ำก็หิวข้าวเนาะ ก็รับประทานเหีย ดื่มเหีย มันก็จะหายนะ ไปต๋ามสภาวะก๋ารณ์ ฉะนั้นตั้งใจ๋ฟังพระธรรมเตสนาเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปัณณะโส ระจะ มะหาสะมุทธัสสะมิง ปะสะทัง กะละเปสีติ สาธะโว ดูราป้อออกศรัทธาผู้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า วิทยุเพื่อก๋านศึกษาพระพุทธศาสนาและจริยธรรมแห่งวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 แห่งนี้ ลำดับนี้นาจักเตสนาธรรม หื้อต้านตังหลายน้อมนำไปเป๋นประทีปทำก๋านดำเนินชีวิตหื้อถูกต้องถ่องแท้ จักได้สุขสำราญใจ๊จ๊าเถิงจาติหน้าวันลูน จึงหื้อตานเพื่อชำระความโลภ สมาทานศีลเพื่อชำระความโกรธ บำเพ็ญจิตตภาวนาเพื่อชำระความหลงใหลมืดบอด ต๋าบอดน้ำแจ้ง เอาศีลก้ำตวยไป วันศีลใสมาเซาะมา วันศีลใสมาฮอด บ่ละตอดวางต๋าม มาฟังธรรมต่อแทง หื้อเตื้อแจ้งในใจ๋ ความสงสัยก่อนกี้จักหลีกลี้หา หนีหายหลีเปือกปี้ หลายเหลือแหล่แก่นแก่น แก่นแก่น แก่นแก่น แต่ยังมีบทใดดีควรใจ๊ จุ่งเมียดไว้กับตั๋ว เอาเป๋นขัวเล่มกว้าง ข้ามต้าตางสงสาร เถิงนิพพานเวียงแก้ว เป๋นตี้แล้วเครื่องกา บัดนี้นาจักกล่าว เถิงต้านเต๊ากาสีกั๋นว่า หื้อหนอมุนีน้อยนาฏ แป๋งผาสาทหอใจ๋ ตี้ก๋างน้ำใสแม่วะแม่กว้าง แต่แดนแต่ตางสาคร เต๊าภูธรยศใหญ่ ย่อมมักใฝ่กาลี ยะบ่ดีหยาบจ๊า หื้อเจ้ากำพร้างัวตอง ได้ขี่มองไม้มาด บ่เว้นขาดลำดับมาแลนา วันนึ่งเล่า ต๋นเต๊าเจ้าปาบนานอนใส่ยามามอย ในผาสาทซอยหอจันทร์ เต๊าก็ฝันหลายหลาก ว่าได้ตกจากหอใจ๋ ป้าวลงไปต่ำไต ตกลงในเวชกุดี เต๊าจักหนีก็หนีแล่นออก ซ้ำตกปอก สับตั๋ว ซ้ำตกปอกลงในบ่า ป๋าวลงไปต่ำไต ได้เอาไม้เครื่องขี อาจมมีเต็มปาก เหม็นหลายหลากนำนา บ่เมินจ๊าเนาะ บ่เมินจ๊าก็ตื่น บ่แจ้งจื้นกำฝัน อัศจรรย์บ่ผ่อน ว่ายามเมื่อก่อนแต่กี้ ฝันดังนี้บ่เกยมี หรือว่าฝันดีมาปาด จะได้อยู่ผาสาทหอคำ ย้อนบุญนำส่งยู้หื้อได้อยู่ตี้กา ต๊าวป่าพารายศใหญ่ กึ๊ดไปไขว้หลายอันก็มีหั้นแลนา กันรอดวันลุนรุ่งเจ๊า พระเจ้า เจ้าพญาเจ้าป่าฟ้าโล รีบเร่งลา รีบล้างหน้าสีฟัน แล้วไขปันโอกาส ฮ้องหาอามาตย์โหรา หื้อเข้ามานั่งใก้ ต๋นต๊าวไท้หอคำ ก็ไขกำกล่าวถ้อยมีบ่น้อยหลายอัน อันต๊าวได้ฝันประหลาด หื้ออามาตย์ฟังไป หลายดีสันใดใค่ฮู้ ว่าจักได้อยู่เจยบานสุขสำราญค่ำเจ๊า หรือไม่เอาเครื่องขี่จาวบุรีน้อยใหญ่ สุขบานไขว้หญิงจาย หรือสัตว์ทะลูไม้มาหมายมาผาบเข็นขนาบเอาเมือง ขี่เครื่องไม่เอานั้นจา ตี้นั้นนา อำมาตย์กันต๊าวราชไขปัน ก็ผายผันเอาแปนวางบนแต้นดาบัดเดียว แล้วรีบเร็วไววอง ขีดเป๋นจ้องคูณหารแป๋งเป๋นฐาน ดูวิเศษหื้อแจ้งเจตขีญา ยามนั้นนา เตวดามวลหมู่ฮักษาเมืองอยู่นั้นเล่า หันพระเจ้า หันเจ้าพญา หันพญาเจ้าหอคำได้ตกกะได้กระตำบ่แม่น ผิดจากแก่นกองดี มักกะลีหยาบจ๊าเอาป่องคาหนอ ถ้าลงธรรมก็ปากั๋นกลาไกล เข้าดลใจ๋อามาตย์ผู้ฉลาดหมอตวาย จ๋ำหมายกล่าวจี้ผิดจากตี้ต๋ามมีก็มีหั้นแลนา ลำดับนั้นนา สัตถาสัพพัญญูต๋นเป๋นครูปิ่นเกล้า ติโลกาจารย์ไขนิทานไปแจ้ง พระจึงแสดงเตสนา ว่าภิกขุตังหลายส่วนหมอตวายนั้นเล่า กันเตวดาเจ้าดลใจ๋ก็จะไขโอกาส บอกต๊าวราชหอจันทร์ว่ากำฝันนะ ว่ากำฝันนั้นโสดบ่เกิดโต้ษสันใด จักมีใจ๋บ่ขาด ได้อยู่ผาสาทผาลม มีนางสนมอ่านหมื่นนา จมจื้นเป๋นบริวาร ได้เจยบานค่ำเจ๊าบ่โศกเศร้าเครื่องกา โขงพลาแห่งต๊าว ดูจื้นเย้าเรืองไร จาวเวียงใจ๋มวลหมู่ จักได้อยู่เจยบานสุขสำราญไขว้ห้อง พับเขตต้องบุรีก็สุขีเตี้ยงเต๊า อามาตย์เก๊าหมอตวายได้กำได้ตำนายกล่าวถ้อย มีบ่น้อยหลายประก๋าน หื้อต๊าวผู้บานยศอาจ หื้อห้าวหาญกาลี เกิดผิดจากกองดีแบบเบา ย้อนเตวดาเจ้าบันดลหื้อหลวง หื้อหลงวนหลายหลากผิดไปจากอันมีนั้นแลนา ลำดับนั้นไส้ ต๊าวยศใหญ่ผีพายฟังหมอตวายบอกเล่า ได้ฮู้เก๊ากำฝัน ก็มีใจ๋มันจมจื้น มีตี้ตื่นยินดี ก็ไขว่าตี้โอกาส ถามอามาตย์โหราว่ายามใดนั้นจา ยามใดจานั้นไส้ ไปอยู่ผาสาทใหม่หอใจ๋ หื้อสมใจ๋ใฝ่ฮอย ได้จื้นจ้อยเจยบาน โหราจารย์อามาตย์ก็โอกาสทูลสาว่า ข้าแด่มหาราชะเจ้าต๋นเป๋นเก๊าบุรี อันว่ายามนี้ดีไส้ หากมาได้ยามค่ำ ตะวันต่ำหายต๋า ตะวันต่ำหายต๋า ต๊าวป่าพลายศอาจไปอยู่ผาสาทหอใจ๋ จักสุขใจ๋ค่ำเจ๊าเถิงต่อเต๊ายาวจีวัง และนาต๊าวเหย กั๋นว่าหมอโหราผู้ฉลาด ไขถ้อยวาดวาตีบอกยามดีเมี้ยนไขว้ ต๊าวยศใหญ่หอคำก็ไขกำโอกาส หื้ออามาตย์ต่างต๋าเอาคำขาหลายแหล่ยืน ตอนแผ่ยกปันเป๋นรางวัลมากเต้าแก่อามาตย์เก๊าโหรา นั้นแลนา ลำดับนั้นเล่าพญาเจ้ายศอาจ ก็โอกาสขีญาหื้อเสนาแก่นใจ๋เอาค้อนไห้ ก๋องหลวงหื้อคนปันปวงมวลหมู่ได้พำฮู้เร็วไว เสนาในหนุ่มเฒ่ากั๋นต๊าวเจ้าไขปันก็ปากั๋นรีบฮาว พ่องฟั่งฟ้าวตี๋ก๋อง พ่องก็ป๋องโอกาสเป่าประชาราษฎร์ญิงจาย ว่ายามงายผูกเจ้า พระเจ้า พญาเจ้าจอมไตรเจ้าได้ไปอยู่หอใจ๋หลังใหม่ตี้ก๋างน้ำใหญ่นาที หื้อจาวบุรีมวลหมู่เข้าไปสู่ในเมืองไปนั้นเนืองอย่าขาด เปื้อจักลองผาสาทหอใจ๋ เสนาในย้อยใหญ่ ป๊าวไปไขว่ปาลา หื้อตะ จาวประจามวลหมู่ได้พร่ำฮู้จุคน คนก็มีอันแลนา กั๋นวันลุนรุ่งเจ๊า อามาตย์เจ้าส่องแสง อาทิตย์เจ้าส่อง อาทิตย์แก้ว อาทิตย์แก้วส่องแจ้ง ไปทั่วแห่งโลกา จาวประจาใหญ่น้อย ต่างไหลหลั่ง ไหลหลั่งย้อยถอยมา ยังตี้อยู่เวียงไจย ปากั๋นไปละราช หน้าปราสาทหอจันทน์ เขาปากั๋นพร้อมหน้า ส่งเจ้าฟ้าป่าปาลา อยู่ผางกาหลังใหม่ ก๋างน้ำใหญ่วังตาล หื้อต๊าวภูบาลยอดซอย ได้จื้นจ้อย สุขีกั๋นยามตี ยามดีมาฮอดต๋นต๊าวยอด ทะรงเมืองเอาเม้า คือเอาเม้าคำเหลืองใส่แขน แล้วก็เอาแหวนใส่กอย ต่างใส่ซอยสัง ตังใส่ซอยสังวาล เกือกคำอาคารบุบสุบสอด ว่อมคำยอดใส่หัวกั๋น ประดับตั๋วเมี้ยนแล้ว ก็นั่งแต้นแก้วอาสนะ แล้วใค่จ๋ากล่าวถ้อย เซิ่งนางยอดซอยเตวี ว่าดูราสายสีเหยหน่อเนา งามบ่เศร้าโสภา ปี้ขอลาจากน้องไปสู่ห้องขอขวาง อันอยู่ก๋างน้ำกว้าง งามอาจอ้างปอต๋า ในโลกานี้ไซร้ ใผจักเปรียบได้หรือมี ขอสายสลียอดซอย อยู่กับลูกน้อยสายใจ๋ ปี้จักไปปายนา บ่ใจ้ว่าลืมหลังใจ๋ บ่ใจ้อย่าจังตั๋วน้อง อย่าขุนคองเมือง อย่าขุนคองเครื่องขี่ อยู่สวัสดี ค่ำเจ๊าอย่าโศกเศร้าก๋านใด กันต๊าวหอใจ๋เต้า กล่าวแล้วนางแว่นแก้วเตวี ก็โศกีเศร้าโศกวิปโยคโศกา ริร่ำจ๋ากล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่ากันภูบาลเจ้าปี้ หนีจากนี้กลาไกล ละเวียงใจ๋หอห้อง ละตั๋วน้องมองขี เครื่องประดับมีสายซอย แหวนใส่กอย วันหน้าไวสังวาลใส่มุกมาศ แก้วก็อาจกุณดล ตังเครื่องประดับตนหลายแล ก็ละไว้แต่ใดๆ อาหารหลายข้าวน้ำมีพร้อม มีพร้อมพร่ำมาหลายอันนา จิ๊นป๋ามันปิ้งย่าง ก้อยบิเบีย เป๋นกำของกิ๋นลำหลายสิ่ง รสะยิ่งเหลือหลาย เต้าผ่อได้แต๊ไส้ กืนบ่ได้คายคอ ผ่อดู ผ่อดูหอผาสาทในวาวาสเจียงคาน หาสำราญบ่ได้ ย้อนปี้ไท้ไก๋ต๋า เหตุนั้นนาน้องจั๊นจะขอดันตวยต๋าม อยู่ผาสาทงามใหญ่ ใหญ่กว้างแดนต้าตั้งวังตาลแลนา เมื่อนั้นท้าวหอคำยศอาจก็โอกาสขีญาว่า ดูรานางบุญนาเหย น้องเนาอย่าไม่เอาเคืองใจ๋ ปี้จักไปไปนาบ่ล้ำกว่า 3 วัน ก็จักผันปอกเต๊ามาหาเจ้าเดิมตี อย่าเคืองจี๋ร้องไห้ อย่าโศกไม่หมองผาน จุ่งแป๋งใจ๋บานจื้นจ้อย จุ่งฟังถ้อยไขปาน กันท้าวหอจันทร์กล่าวแล้ว นางหน่อแก้วเตวีมีใจ๋ดีจมจื้น หายขมขื่นมองขี ก็จ๋ากำดีโอกาส เซิ่งท้าวราชหอจันทร์ ว่าดูราผัวขวัญเหย ปี้เจ้าจะไต่เต้าไปสู่ ยังตี้อยู่หอคำ น้องบ่นำห้ามไว้ ปี้ขอปี้ไท้ผัวขวัญ ได้ผายผันไปฮอดยังผาสาทยอดหอใจ๋ ปันได้ไวปอกเต๊ามาหาน้องเนาเร็วปัน แด่เตอสิ้นกาลเวลามาไขว่ ท้าวยศใหญ่หอจันทร์ ก็ผายผันย้ายบาทลงผาสาทหอใจ๋ รีบเร็วไวขี่จ๊างตั๋วเอกอ้างงางอน จากนครตี้อยู่ บ่ายหน้าสู่นิคมคาม เสนาหลามแวดเฝ้า แผ่แห่นอ้อมมาตวยไปมา แห่แห่นอ้อมตวยไป เข้าดงไพรจะใจ๊ ลัดดงป่าไม้ดงตัน ต่างผายผันเตียวไต่ข้ามดอยใหญ่ผาเหอะ ผาหิน ต่างเป๋นดินเปือกโต ต่างเป๋นดินเปือกตม ป่าผักห่มหนามซ้อง เป๋นบวกฮ้องร้อง เป๋นบวกฮ้องร้องวังทาน ได้ไม้ดงดานน้อยใหญ่ ตั้งตนไขว่ย้ายไป โยธาในมวลหมู่ อันหลั่งลูตวยต๋า มีหลายหลามโห่ฮ้อง สนั่นกองไพศาล ผ่อไปบนท้องฟ้า เ เป๋นเมฆฟ้ามืดกุม ฝุ่นบุดหุมมา บางวันสัตว์ดงตาลน้อยใหญ่สะดุ้งไขว้แล่นหนี ไม้ดงลีหลายแหล่ หักล้มแผ่เป๋นตาง เต๊าหอขวางยศอาจบ่ปา อามาตย์โยธาดัดตรงหน้าป่าไม้ ข้ามดอยใหญ่ตองไพร กั๋นค่ำไหนก็ยังจอด แป๋งตูบยังเซาซา แป๋งตูบใหญ่ แป๋งตูบใหญ่คุ้มสุเซาซา ปาโยธานอนจอด กั๋นแจ้งรอดก็พายผัน ได้ 7 วันเป๋นหมอกก็ผดออกดอก ผดออกดงดานรอดวังทาน้ำใหญ่ กว้างโลกกล่าวอ้างว่าสากร ท้าวภูธรห้าวหาญ อามาตย์โยธาอันตวยมาเป๋นหมู่ ได้ยั้งอยู่เอาแฮงตะวันแดงต่ำจ๊า จักลับป่าดงดาน จักลับป่าดงดาน ท้าวภูบาลยศอาจหันผาสาทงามต๋า อยู่ก๋างทาราแม่น้ำใหญ่ ไฟแจ้งไขว้แดนไก๋ ก็มีใจ๋จมจื้นปีติตื่นยินดี ก็ใค่ว่าตี้ป่าฮ้องสมกับ สนั่นก้องอาณา ว่าต๋นเฮารานี้เล่า ใผจักเต้า ใผจักเต้าหรือมี ได้สุขีจื้นจ้อย ในผาสาทซอยเจียงคาน ท้าวภูบาลนะ ท้าวภูบาลบาปใบ้ ก็เยียะร้องไห้ เยียะร้องไห้ ก็เยียะใค่หัว เป๋นเสียงนาวนัวอยู่เริงๆ ก็มีหั้นแลนา กั๋นยามละวายตี๋มาฮอด มืดจุจอดตนต๋า ท้าวปาลายศใหญ่จักเตียวไต่ไปสู่ยังตี้อยู่หอคำ ดังมีกำสั่งหอน หื้อท้าวภูธรได้ฮู้ว่าต๋นจักหมู่หมู่ เป๋นผีก๋างหน้าตี้น้ำกว้าง ต๋นเจ้าจ๊างหอจันทร์ได้ใค่ปันโอกาส บอกอามาตย์โยธาตังประชาใหญ่น้อย เป๋นกำซ้อยสุดปายว่า ดูราต้านตังหลายเหย มวลหมู่จุ่งปากั๋นอยู่สวัสดี อย่าเคืองขีโศกเศร้า ว่าเฮาพญาเจ้ายศอาจจักไปสู่ผาสาทหลังงาม ได้ใผอาจต๋ามตวยไต่ ได้ผาสาทใหญ่ตวยเนาะ ได้ผาสาทใหญ่น้อย เป๋นก๋ำลังปลดปล่อย สุดปล่อย สวยสุดปาย ว่าดูราต้านตังหลายเหย มวลหมู่จุ่งปากั๋นเอาอยู่สวัสดี ได้เคืองขีโศกเศร้า ส่วนพญาเจ้าโอนอาจ จักไปสู่ผาสาทหลังงาม ใผอย่าต๋ามตวยไต่ไปสู่ผาสาทใหญ่ อย่าเป๋นผาสาทใหม่เป๋นหมาย วันพูกขวายมาฮอดก็เตียวสอดไปตวย ท้าวหอใจ๋ยศอาจ บอกอามาตย์โยธาเจ้าประชามวลหมู่ได้พร่ำฮู้ต๋ามมี แล้วท้าวบุรียศใหญ่ก็เตียมได้ ก็เตียวไต่พายผัน ไปสู่หอจันทร์ใหญ่กว้างแดนต้าตั้งวังตาน ก็อยู่สำราญบ่ขาดภายในผาสาทวิมานคำก็มีหั้นแลนา ลำดับนั้นนา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ เพื่อไขนิทานไปแจ้งฮู้จะแสงเตสนา ว่าภิกขุตังหลายเหย ต๋นเป๋นสายอริยชาติ ทุกค่ำเจ๊าภาวนา ส่วนเต๊าบาปหนาใบ้บอด บ่กึ๊ดฮอดตางต๋าย เต๊าคะนิงหมายค้ำค่า ยังเจ้ากำพร้างัวตอง ตุ๊กข์ขี้หมองไหม้มาด อยู่บ่ขาดหลายตี้ กั๋นเต๊าบุรีไปสู่ในตี้อยู่หอใจ๋ ส่วนเสนาในหนุ่มเฒ่า อามาตย์เก๊าต่างต๋าเจ้าประชามวลหมู่ ปากั๋นอยู่ฟั่งน้ำแห่ มีมากล้ำเหลือหลาย เฝ้าอยู่ยาย เฝ้าอยู่ยายหยาดย้อย ผ่อเต๊าบาปหมอบาปถอยก้าวหอกำก็มีหั้นแลนา ส่วนเต๊าบุรีต๋นห้าวหาญ อันอยู่ผาสาทหอจันทร์ กั๋นค่ำวันผันมาฮอดเจอ มืดจุจอดต๋นตันต๋า เถิงเดิ็กมา เถิงเดิ็กมาค่อนเตี้ยง สงัดเยี่ยงเป๋นไม้ สัตว์ตังหลายละลาดเป๋น อันเป๋นผาสาทสันอันนั้นไส้ หากฮู้ใค่สัญญา คือจักเข้นั้นนาสี่ตั๋ว ต่างเอาหัวมุดน้ำ อยู่ผายตำดากิ๋น ส่วนครุฑบินอากาศ ใค่ตื้นตื้นยาดยาด ต้านเต๊าต๋ายล้มเต๊าเป๋นผี ส่วนนาคีตั๋วเอกอ้าง เป๋นเสาเอกอ้างแห่ง เป๋นเสาเอกอาจกล้า ก็เมื่อยล้าตั๋วแข็ง ก็ฟื้นสะแกงสะอาด หื้อผาสาทสันนั้นสั่นสะต้านลั่นเป๋นผี ต๊าวบุรีหากฮู้ ต๊าวกึ๊ดอยู่ไปมาว่า ผาสาทนี้นา หลังใหม่ไม้บ่แฮงไขว้เถิงใน ย่อมสั่นหวั่นไปอาฆาต ยามนั้นนาคราชอยู่น้ำหันไปต่ำลงพื้น ก็ปิ๊กฟื้นคืนมา เพื่อสัญญากล่าวถ้อย หื้อสัตว์ใหญ่น้อยได้ฮู้ พอก็ปากั๋นยู้ผาสาท ล้มเต๊าฟาดลงนอนก๋างสะกอนน้ำกว้าง ต๋นเจ้าจ๊างตุ๊กใจ๋ ก็อ้าปากไขกว้างล้ำ กืนเอาละน้ำเข้าปากเลย กระพากเป๋นผีก็มีหั้นแลนา ลำดับนั้นนา สัตถาสัพพัญญู ต๋นเป๋นสัพ ต๋นเป๋นครูแก่ติโลกาจารย์ ต๋นเป๋นเจ้าจ๊างตกใจ๋ เป๋นเก๊าติโลกาจารย์ ไขนิทานไปแจ้ง พระจึงแสงเตสนาว่า ภิกขุตังหลาย ส่วนเต๊าผีพายยศอาจ อันอยู่กับผาสาทเสวยสีสำราญดี จื้นจ้อยมีบ่น้อย หลายประก๋าน มีอาหารข้าวน้ำวัตถุพร่ำนานา ตังสุราน้ำเหล้า พญาเจ้าแมวไม้กึ๊ด เต๊ากึ๊ดหมายจื้นซัว ว่าจักอยู่ไปยาว บ่กึ๊ดเปล่าไปตี้อื่น อยู่จมจื้นคืนวัน ยามเต๊าหอจันทร์ใจ๋ถอยพง จื้นจ้อยยินดี กาละนั้นนา ได้ดังอั้น กาละนั้นไส้ เต๊ายศใหญ่ตังหลาย กันอยู่ยายยศหยาด เป๋นผาสาทหอจันทร์ จ้วยหน่อทรงธรรมนั้นเล่า ย้อนพระเจ้าเขข้า ก็สัญญาเป่าฮ้องกั๋นสนั่นก้องเนืองนั้นนะ แล้วก็ปากั๋นไปพร้อมกั๋นหมู่ แล้วก็พร้อมกั๋นอยู่ท่าผาสาทงามองอาจ เจียงคานตกวังทันต่ำไต้ สัตว์ตั๋วน้อยใหญ่ตังหลายก็ผันผายกั๋นกั๋นกาบกาบ ยังเต๊าบาปปาลา เต๊าก็มีต๋าเหลือกเหลือก เหลื่อมเหลือก หายใจ๋เฮือกบัดเดียว เลยรีบเร็วม้อยม้าง กำเต๊าสร้างเอาไว้ตั้งแต่ไท้เดิมที อันบ่ดีหยาบจ๊า คือป๋องฆ่าหน่อพุทธา บาปก็มาส่งยู้ลงไปสู่อบาย เสวยตุ๊กข์หลายเอาไหม้ บ่เว้นไว้คืนวัน และนา สัตถาสัพพัญญู ต๋นเป๋นปิ่นเก๊าติโลกาจารย์ ไขนิทานไปแจ้ง พระจึงแสงเตสนาว่า ภิกขุตังหลายเหย อันเป๋นสายอริยจาติ ต่อเจื้อนักปราชญ์ผู้ฟังธรรมได้ดาจ๋ำตั้งแต่ต้นติดสืบสนตวยมา อันว่าเตวทัตนั้นนาหยาบจ๊าป้องจักฆ่าเฮาต๋ายบาปบ่เบาจักลากไปลำบากเคืองขี ตกอเวจีต่ำไต้ ตุ๊กข์เอาไหม้คืนวันตั้งใจ๋ ดังไขปันบอกเล่าตั้งแต่เก๊าลำดับมา นี่แหละนา ศรัทธาสาธุชนท่านผู้ฟังตังหลาย เสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ธรรมเตสนากำพร้างัวตองผูกตี้ 11 หรือ 11 ก้อยฟังผูกตี้ 12 วันพูกต่อไปแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษจาห้องเหตุ ธรรมเตสนาเรื่องกำพร้างัวตอง ก็บังคมสมเร็จผูกตี้ 11 ก่อนแล เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมคำสอนจากรายการเสียงธรรมก่อนหลับต๋า ส่วนแห่งฟังพระธรรมเตสนา ก็เตสน์เตสนาหื้อญาติโยมฟังเป๋นตี้เรียบร้อยเนาะ เอา ต้านตังหลายก็ตั้งใจ๋ฟังน้ำฟังธรรมแล้ว จะได้ สัมมาคารวะ ก๋านกิ๋นก๋านตานตี้เฮาได้ฮอมกั๋นมาว่า สาธุ อิตัง โน ตุปะปุปปะราชะทานัง ปูจา สัมมาคารวะทานัง ธัมมเตสนาทานัง กัปปิยะภัณฑะทานัง นานาสหะปริวาระทานัง นิพพานะปัจจโย โหตุ กายะทวาเร วจีทวาเร มโนทวาเร สัญญิจะปะมาเทนะวา อสัญญิจะปะมาเทนะวา กายะกัมเมนะวา วจีกัมเมนะวา สัญญิจะโทสัง อสัญญิจะโทสัง สัพพังโทสัง ขะมันตุโน เอาละ ญาติโยมได้สูมาของกิ๋นของตาน ตี้ต้านตังหลายได้ร่วมเป๋นเจ้าภาพกั๋นเตสน์ก็ดี กั๋นหั้นกั๋นนี่ก็ต๋ามเนาะ ญาติโยมก็ได้ร่วมกั๋นมาอนุโมทนาต๋ามนี้ คนละน้อยสองน้อย สำหรับญาติโยมต้านใดมีเจตนาใค่ปู๋จากั๋นพระธรรมเตสนา วันคืนนี้ผูกตี้ 11 เนาะ นั่นก็พระงัวตอง คืนวันพูกนี้ก็ผูกตี้ 12 เนาะ เตสน์กั๋นไปจ๋นหมด ใก้จะเสี้ยงจะสุด จะซ้อย จะปริปูรณัง วันตี้ 10 ก็จะได้ออกพรรษาเนาะ เดือน 12 เป็งเนาะ เทศกาลงานทำบุญทอดกฐินก็จะประดังประเดกั๋นเข้ามา ปี้น้องศรัทธาตางเจียงใหม่ ปี้น้องศรัทธาตางละปูน ลำปาง เจียงฮาย แม่ฮ่องสอน คลื่นวิทยุเถิงไหนก็ตั้งใจ๋เอาไปร่วมด้วยช่วยกั๋นเนาะ ตุ๊เจ้าเฮาตี้มีความพร้อมก็เป๋นเจ้าภาพกฐินได้ วัดตี้ไก๋ๆ ความเจริญเนาะ เพราะฉะนั้นส่วนวันตี้ 13 ตี้วัดเจียงคำก็มาร่วมกิ๋นร่วมตานกั๋น ก๋องเพชรก๋องละ 500 ก๋องทองก๋องละ 300 ก๋องเงินก๋องละ 200 นอกนั้นก็ต๋ามเจตนา ทำบุญหยาดน้ำมากปวงหลวงหลาย จักได้สบาย เกิดสุขไปหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน ดังตี้เฮาต้านตังหลายได้กระทำบำเพ็ญกั๋นมาแล้ว ค่ำแลงของวันนี้ ปี้น้องตางเจียงใหม่ ปี้น้องตางละปูน ปี้น้องอยู่ตางใดก็ตั้งใจ๋ฟังกั๋นเนาะ เพราะฉะนั้นญาติโยมสาธุชนต้านผู้ฟังตังหลาย ฟังกั๋นไป ในก๋านดำเนินชีวิตหื้อมีหลักยึดหลักประพฤติ ในก๋านดำเนินชีวิตของเฮาต้านตังหลาย เป๋นลำดับไป ฉะนั้นมีโอกาสก็ฟังกั๋นไปเนาะ น้ำธรรมกำสอนตำนวนเหล่านี้ ฟังกั๋นไป พิจารณากั๋นไปเนาะ กึ๊ดจะได้ใค่จะเถิง แป๋งจะเถิงก็ 061 547 6539 061 547 6539 ก็โทรกั๋นเข้ามา จะร่วมกั๋นเตสน์กั๋นธรรมกา อันใดอันนึ่งก็น้อมเอิ้นเจริญปอนเนาะ ฉะนั้นญาติโยมสาธุชนต้านผู้ฟังตังหลาย ฟังกั๋นไป อะหยังกั๋นไปก็โทรศัพท์ทักทายกั๋นเข้ามาได้ ยุคนี้ถือว่าเฮาฟังกดไลก์กด URL ฟังก็ได้เนาะ ขึ้น 104 ก็ได้ เฟซบุ๊กไลฟ์ก็ได้เนาะ ฟังกั๋นไป พิจารณากั๋นไป หื้อฟังน้ำฟังธรรม นับถือพระพุทธ อย่าไปสะดุดทองคำ นับถือพระธรรม อย่าไปถูกใบลาน นับถือพระสงฆ์ อย่าไปหลงลูกจาวบ้าน ญาติโยมต้านผู้ฟังตังหลาย วันนี้ก็มีก๋านทำบุญหลายวัดหลายวาเนาะ ปี้น้องตางเวียงป่าเป้าก็ทราบว่ามาทำบุญตางเจียงใหม่ หันตางแม่จีรพันธ์เนาะ คุณโยมสีดา แล้วก็หลายๆ แม่ ข้ามดอยมาทำบุญฝั่งเพ้ ก็อนุโมทนาผ่านไปตางบุญตี้ต้านตังหลาย คงจะเดินตางปิ๊กกั๋นหมดแล้วเนาะ 2 โมงก็ทำบุญกั๋น ส่วนใดส่วนนึ่งตี้ต้านตังหลายมีความพร้อมก็ขอหื้อสำเร็จสัมฤทธิ์ดังเจตนาปรารภ เจริญปอนแฟนพันธุ์แท้ ฟังชัดเจนเนาะ อ้าว ฟังน้ำธรรมกำสอนไปเรื่อยๆ เนาะ ครับ โมทนา โมทนาเนาะ เจริญปอน แฟนพันธุ์แท้ นี่เปิ้นอยู่แม่ริมหลวงเนาะ ฟังกั๋นทุกครั้ง ทุกๆ รายก๋าน ต้านก็ฟังกั๋นไปเป๋นประจ๋ำ ก็วัดโสภณารามเนาะ เปิ้นก็จะทำบุญพระราชทานเพลิงศพครูบาคำมูลเนาะ ยายพร ร้องวัวแดง นมัสการเจ้า ฟังกั๋นตั้งแต่เจ๊าเนาะ โอ้ ฟังงานเสร็จนี่นะจ๊ะ ตางวัดเตศน์เถิงผูกไหนล่ะ เออ ตี้วัดอะ ตี้วัดอะ ตี้วัดเปิ้นเอาธรรมหยังมาเตศน์ปี๋เนี่ย เออ ตี้บ้านวัดยายเปิ้นเอาธรรมหยังมาเตศน์ปี๋เนี่ย เออ ตี้วัดตี้ยายไปทำบุญอะ วัดบ้านยายอะ วัดตี้เปิ้นบ่เตศน์กา แม่เจ้าเปิ้น วันพูกนี้เปิ้นบ่ไปวัดกั๋นกา แล้วบ่เตศน์ธรรมเนาะ นึกว่าเปิ้นเตศน์ธรรมต๋อนเจ๊า แล้วก็ว่าต๋อนแลงบ่มีนะเนาะ เปลี่ยนเป๋นวัดเป๋นวัดไปเนาะ อ้าว โมทนาเน่อ จะจบละเนาะ เจริญปอน ตี้วัดจ๊างก๊ำก็จะเตศน์วันพูก วันพูกนี้จะตานสังฆทานเนาะ จ๋ำนวนแปดต้น ตี้ได้ประชาสัมพันธ์ไป ก็คงจะได้ 800 900 ขึ้นไปแล้วเนาะ ขึ้น 900 แล้วก็ฮะ มีโยมเปิ้นมาปักคนซาว คนซาว สองแปด 16 เนาะ เข้าพระเจ้าแห่สองต้น ตุ๊เจ้าวัดจ๊างก๊ำนี่ก็สามต๋น วัดใหม่ก็เป๋นสี่ เป๋นสี่ เป๋นห้าเนาะ เป๋นหกเนาะ ปู่จ๋ารย์เนี่ยต้นก็เป๋นเจ็ดเนี่ยกะ พระเจ้าพระธรรมเป๋นแปด นี่ก็ถือว่าได้ฮับสายทานศรัทธาญาติโยมฮอมกั๋นมา ต่อแต้ตอบแต๊บกั๋นไปต๋ามหน้าขันข้าวพ่อง ตั๋วเฉลี่ยกั๋นไป ในวันตี้ 22 ก็เอาไปถวายขันข้าวตี้วัดพระธาตุ วัดพระบาทตากผ้า เดือนก่อนนั่นก็ วัดพระธาตุละปูนเนาะ เดือนวันตี้ 10 อะ วัดพระธาตุละปูนก็เอาไปส่วนนึ่ง ตี้ญาติโยมฮอมกั๋นมานั่นน่ะ คนสามขัน ห้าขัน สองขัน สามขัน ขัน 200 ขัน 50 บาท ขัน 50 บาท แล้วก็ขันนั้น 30 บาท ก็ได้ปัจจัยต๋ามนั้นน่ะ ญาติโยม ก็ถือว่าเป๋นส่วนตี้เฮาได้จ้วยกั๋นเนาะ แล้วก็กฐินวัดจ๊างก๊ำวันตี้ 13 เนาะ 13 ตุลา ภาคเจ๊า 9 โมง 39 ก็จะมีคณะแห่จากวัดทาสวนหลวง ต้านอาจ๋ารย์พระครูเปิ้นก็จะเอามาประดับประคับประคองงานเนาะ แห่แหนแตนแต๊กั๋นมาต๋ามสภาวะก๋าร ต๋ามเต้าตี้เฮาจะทำกั๋นได้ ปัจจัยก็จะได้บูรณะกุฏิสงฆ์ หื้อมันแล้วเนาะ หื้อมันแล้วต๋ามเจตนาของตี้เฮาได้วาดหวังเอาไว้ กฐินมาเตื้อนึ่งก็วัดก็เปล่งใจ๊ แป่งแจ้งแสงสว่างกั๋นไป กองกฐินก็ถือว่าเป๋นส่วนสำคัญในก๋านสร้างวัด เป๋นพัฒนาวาต่อไป วันนี้สมสมัยได้เวลา ขอนำรายก๋านจากท่านไปก่อน อภิวาทานาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน